네, 안녕하십니까. 서울 중고차TV 허사장입니다. 현대나 기아 모든 차들이 5년에 10만 킬로까지 AS가 되는 부품들이 많아요. 여러분들 10만 킬로 넘어가면 1킬로라도 오버되면 무상 AS를 못 받으니까요. 꼭 기억해 두시고 예약을 꼭 하길 바랍니다. 사전에 예약을 하시면요 10만에 5년에 10만 킬로 무상 AS 되는 품목들이 많이 있으니까요, 이 점 명심해 주세요. 감사합니다. 구독과 좋아요는 저에게 큰 힘이 됩니다.